안녕하십니까. 소아청소년과 전문의 김동훈 원장입니다. 이번에 말씀드릴 내용은 기침에 대한 내용입니다. 기침은 흔히들 기침을 컹컹거리거나 또는 콜록콜록 하는 증상 때문에 어머니 아버님들이 걱정을 하셔서 기침을 나쁘게만 생각하십니다. 따라서 우리는 어머니 아버님들께서 항상 기침을 하게 되면 얼른 약국 가서 기침약을 먹여야지, 기침을 안 하게 해야지 생각하는데, 사실은 그렇게 생각하시면 안 됩니다. 대부분의 기침은 일반적인 균이 들어왔을 때 사람이 아주 자연스럽게 그 균에 대해서 저항해내고 이겨내는 과정인데요. 기침을 할 때마다 그거를 막게 되면은 그 기침 때문에 생기는 가래나 또는 이런 세포 회복 과정이 굉장히 더뎌지게 됩니다. 그리고 예전에 이런 학자가 예전에 유명한 의학자분이 이런 얘기를 하셨어요. 폐는 짖는 개다. 쉽게 말해서 나쁜 놈이 들어왔을 때는 짖어서 쫓아낸다는 얘기죠. 따라서 기침을 함으로 인해서 질병을 물리쳐야 되는데, 기침을 안 하게 하거나 자꾸 이런 약에 의존함으로써 기침을 이제 더욱 오래 끌게 됩니다. 이제 폐에 대해서 말씀을 드렸는데요. 사람 몸에는 기침을 나타내는 우리 기침 중추가 한 8가지 정도가 있습니다. 후두 부위, 그 다음에 코, 그 다음에 목구멍, 그 다음에 목구멍이 내려가는 식도 바로 위에 부위, 그 다음에 식도 위 접합 부위, 그리고 참고로 위에도 있습니다. 이렇게 여러 가지 기관에서 기침 횡격막에도 있고요. 기침을 야기하는 그런 이제 반사작용 중추가 있기 때문에요. 그 부분이 자극되거나 거기에 어떤 신호가 오게 되면 기침을 하게 됩니다. 그럴 수 있는 질환들이 대표적으로 감기가 있고요. 그 다음에 역류성 식도염 환자도 기침을 하게 되고, 또는 이제 횡격막 마비나 또는 어떤 이물 흡임, 그리고 어떤 자극적인 바람이나 알러지 질환 환자들도, 또는 코에 어떤 자극적인 증상이 있을 때도 기침을 하게 됩니다. 지금 말했던 그런 여러 가지 기침 중추와 이런 원인 중에서도 우리가 흔히 감기가 대부분의 비중을 차지하는데요. 하지만 6개월 이전의 아이들이 음식물을 자꾸 올리는 증세와 잦은 기침을 보인다면 한 번은 역류성 식도염을 의심을 해봐야 되고요. 점막이 점점 발달하고 그리고 자꾸 이제 알러지적인 점으로 이렇게 넘어가는 3세에서 5세 아이들, 그 사이에 가장 비염이 흔한데요. 그때는 이제 후비루나 또는 이제 자극적인 거에 의해서 기침을 할 수가 있습니다. 또한 5세에서 7세 사이로 넘어가면서는 이제 천식이나 또는 기관지 민감도가 증가하게 되고, 야외 활동을 해서 자극이 많기 때문에 그때는 약간 이행성 천식이나 또는 기관지 민감도에 대한 그런 이렇게 알러지성 기침을 많이 할 수가 있습니다. 기침을 할 때 흔히 마른 기침을 하고 그 다음에 가래 기침을 하다가 그 다음에 서서히 가래 기침의 횟수가 줄고 그리고 좋아지는 것이 일반적인 경과인데요. 이런 일반적인 경과를 대부분 이제 따라가야지 일반적인 감기로 보는데, 만약에 기침을 할 때 마른 기침을 하지 않고 컹컹거리는 기침을 한다면은 그때는 이제 후두염을 의심해 볼 수 있는 상황이고요. 기침을 할 때 초반부터 마른 기침보다 갑자기 거럭거럭 하면서 기침을 하는 경우에는 기관지에 어떤 큰 감염증이 있거나, 아니면 애가 기관지에 굉장히 민감해서 아이가 천식성 기관지염이나 또는 천식이랑 비슷한 이행성 천식 같은 또는 과민성 기관지염 같은 그런 질환에 걸렸을 가능성이 있습니다. 그리고 아이가 마른 기침을 하다가 보통 일주일 내에 가래 기침으로 바뀌어야 되는데, 그거는 이제 충분한 면역 반응을 통해서 이제 기침의 원인균을 몰아내는 과정인데요. 만약에 마른 기침을 지속적으로 일주일 이상 하는 아이라면은 폐나 아니면 다른 이상 소견이 또는 후비루나 아니면은 천식 같은 나쁜 질환이 있을 수 있기 때문에 반드시 다른 질환과 감별을 해줘야 됩니다. 즉, 젖은 기침이 나쁜 게 아니라 일반적인 경과를 따르지 않는 기침들이 나쁜 것입니다.